ปีกของพุทธะกว้างใหญ่ พร้อมสินำพาทุกคนเข้ามาสู่ความจริงได้ทั้งนั้น ขอให้ทุกคนนั้นเปิดใจ เพื่อสิเข้ามาพิสูจน์ตัวเอง พุทธศาสนาบ่ได้บังคับไผ บ่บังคับ บ่ล่อลวง ฟังดี บ่บังคับ บ่ล่อลวง ให้ผู้ใดเข้ามาเคารพนับถือ นี่แหละ จึงบอกว่าปีกของพุทธะนี่กว้างใหญ่ไพศาล อยู่ที่ว่าบุคคลผู้นั้นสิเข้ามาพิสูจน์ตัวเองบ่ เพราะพุทธศาสนา รู้ตื่นเบิกบานเป็นของจริง นำความจริงของสรรพสิ่งทั้งหลายมาบรรยาย มาอธิบาย มาขยายความ มาชี้แจงให้ทุกคนรู้ตัวเอง รู้นี่คือทุกข์ ทุกข์เป็นแบบนี้ สาเหตุทุกข์เป็นแบบนี้ เกิดจากสิ่งนี้ วิธีดับทุกข์เป็นแบบนี้ ทุกข์ดับไปเป็นแบบนี้ ขึ้นอยู่กับว่าตัวเฮาเองสิตั้งใจ เต็มใจ บริสุทธิ์ใจ ในการที่สิเข้ามาพิสูจน์ ศึกษา ศึกษานี่คือศึกษาตัวเองเด้ บ่แม่นไปศึกษาผู้อื่น นั่นแหละ หลายๆ คนที่มีความเห็นแตกต่าง สิทธิ 62 มั่ง สิทธิอิหยังก็แล้วแต่ ที่มีความเห็นต่างๆ แล้ว ถ้าเขามาพิสูจน์ตัวเอง โดยเอาตัวเองนั่นแหละ เขามาพิสูจน์คำว่าพุทธศาสนาสอนหยัง บอกหยัง ด้วยความตั้งใจเต็มใจบริสุทธิ์ใจ ผู้นั้นก็จะเห็นตัวเองดอก เฮาจึงเป็นแค่ผู้หนึ่งที่เป็นตัวแทน รับใช้ธรรม ส่งต่อธรรม แล้วก็น้อมนำให้ทุกคนเข้ามาพิสูจน์ตัวเองในพุทธศาสนา ธรรมะ แปลว่าความจริงของทุกชีวิตสรรพสัตว์ ความจริงของสิ่งทั้งหลายทั้งปวง ความจริงที่สิ่งใดก็ตามเกิดขึ้นแล้วก็ต้องแตกดับเป็นธรรมดา ให้ทุกคนมาพิสูจน์ตัวเอง ธรรมะเป็นความจริงของเจ้าของเอง บ่ได้อยู่นอกตัวเอง ผู้ใดอยากได้ความจริง ให้นิ่ง พิจารณากาย ให้มีสติ พิจารณาใจ คือความคิดของเจ้าของเอง ความจริงอยู่ในกายกับใจเฮานี่นะ จั่งว่าพุทธศาสนากว้างใหญ่ บ่มีการล่อลวง บ่มีการบังคับ บ่มีแนวเอาสิ่งใดไปหลอก ไปลวง ไปล่อให้ผู้อื่นเข้ามาเพื่อให้เคารพนับถือ ทุกคนเข้ามาพิสูจน์เนี่ย เมื่อพิสูจน์แล้ว รู้แล้ว เห็นแล้ว หยังสินับถือหรือบ่นับถือ สิทำตามหรือบ่ทำตาม ก็เป็นเรื่องของคนผู้นั้น เปิดกว้างเสมอ จึงบอกว่ากว้างใหญ่ บ่มีการบังคับ บ่มีการล่อลวงเด้อ ถ้ายังมีการล่อลวง บังคับ หรือเอาสิ่งใดสิ่งหนึ่งมาหลอกล่อให้เขามาเคารพนับถือ นั่นยังบ่ทันได้แม่นพุทธะ บ่แม่นพุทธะ อันนี้บ่แม่นผู้รู้นะ เป็นผู้หลง เพราะว่าเฮาตั้งสถานที่นี้ขึ้นมา ก็ด้วยศรัทธาของแต่ละคนที่มารวมกัน ความที่เกิดขึ้นได้ยิ่งใหญ่ขนาดนี้ หมายถึงว่าเฮาสร้างเป็นสถานปฏิบัติ เป็นสถานพิสูจน์ตัวเอง ก็ต้องอาศัยทุกๆ คนร่วมกัน บ่มีผู้ใดผู้หนึ่งกว่ากัน แต่ว่าก็ต้องมีผู้นำผู้หนึ่งเป็นผู้ชี้แนะให้ มันสิเกิดขึ้นได้ก็อาศัยความสามัคคี และพวกเฮาอยู่นำกัน บัดนี้ให้ฮักกันคือดังดุจดังแขนขา อวัยวะของตนเองนี่นะ บ่แม่นให้มาชิงมาเด่น ให้มาชิงมาแย่ง ให้มาว่าเป็นหัวหน้าลูกน้อง มันก็เสมอกันเบิด หลายๆ อย่างที่พวกเฮาฮู้ๆ เห็นๆ เป็นเรื่องจุกๆ จิกๆ มันก็มีอยู่แล้ว คือเรื่องในครัวจั่งซี้ แบ่งปันกันกินเสมอกัน กินแล้วซะก่อน จั่งเก็บให้ไปนำไปกินกับบ้าน บ้านไผบ้านมัน อย่าเอาก่อนกิน ให้กินก่อนเอา เข้าใจบ่ล่ะ กินนำกันเสมอภาคกันซะก่อน อิ่มพอแล้วจั่งแบ่งปันซึ่งกันและกัน จะเก็บเอาเฉพาะตน อันใดมันวางตัวเองบ่เป็น เพิ่นสอนเบื้องต้นถูกต้องสวยงามดีแล้วเด้ เป็นจริงดังนั้น สอนเบื้องต้นน่ะ เพิ่นว่าให้ทาน ทานน่ะ คือจาคะนี่ คือต้องสละออก โดยทานปารมี ทานของภายนอก เงินทอง อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย เป็นของภายนอก ผู้มี ทานภายในระหว่างกลาง คืออุปปารมี ทานกำลังแรงกาย เข้าใจบ่ล่ะ เฮาบ่มีของทานคือเพิ่น แต่ว่าเฮาก็เอากำลังเฮาเองเข้ามาทาน มีการก่อสร้าง วิ่งเต้นเฮ็ดนั่นเฮ็ดนี่ก็แล้วแต่ ก่อสร้างใช้กำลังแบกหาม ซ่อยเหลือกันยกนั่นยกนี่ ส่วนทานอันมันก็น้อมนำเข้าสู่ทานอันสูงสุด คือปรมัตถทาน ทุ่มเททั้งชีวิตจิตใจ เพื่อสิได้รับใช้ธรรม ส่งต่อธรรม นำคนทั้งหลายให้เข้ามาพิสูจน์ความจริงของตนเอง ในพุทธศาสนา นี่แหละ ว่าทุกคนทานตัวเดียวน่ะ มันก็ถึงได้เบิดเลย เพิ่นจึงเอาเบื้องต้นแห่งคำว่าทาน แปลว่าให้ ถ้าทุกคนให้แล้วก็ให้จริงๆแน่ บอกมาประจำก็อย่าทำทานแลกของ อย่าทำทานเพิ่มทุกข์ นี่คือทานโดยเป็นวัตถุสิ่งของอันหนึ่ง จะมาทานเพื่อสิหวังได้มากกว่านั้น อีกอันหนึ่ง ทีนี้เฮาบ่มีวัตถุสิ่งของมาทาน แต่ว่าเฮาก็มีกำลังเฮาอยู่นี่แหม กำลังในการถาก ในการถาง ในการแบก ในการหาม คนปูน แบกปูน ก่อสร้างร่วมกัน นี่เป็นทานอุปปารมีเด้ จักบ่ล่ะ ทานเป็นทานท่ามกลาง เปรียบดุจดังว่าทานเลือดเด้นี่ ทานเลือด ทานเนื้อ ทานดวงตาพุ้นเด้ บ่ทันได้แม่นถึงทานชีวิตก็ดี จักบ่ล่ะ เปรียบใส่ปานนั้นแหละ ทำความสะอาด หดน้ำต้นไม้ มื้อนี้เฮาบ่มีสิ่งของ เฮาก็เอากำลังเฮา เอากำลังหดน้ำต้นไม้ ปลูกต้นไม้ ทำความสะอาด เก็บเศษ เก็บกิ่งไม้ขยะ อย่าให้มันมีอุยุอะยะเด้ ขาวจานผ่านจากผากจั่งซี้ ตามบริเวณนั้นน่ะ ผู้ใดเห็นอยู่ไสก็ช่าง บ่ต้องไปตำหนิว่าผู้ใดมาทิ้ง มีระเบียบหรือบ่มีระเบียบ เบิ่งเจ้าของเลย สมควรเก็บ เก็บเลย จั่งซี้อันหนึ่ง และอันใดมันสะอาดสะอ้านตา จั่งซั้น อานิสงส์แห่งการทำความสะอาดลานวัดและพระเจดีย์ต่างๆ มีหลายอย่างอยู่เด้ มีห้าอย่างอยู่เด้ อานิสงส์ เมื่อเฮาทำความสะอาดแล้ว จิตใจของเฮาเองเบิกบาน เห็นบ่ล่ะ สอง หมู่เทพเทวดาทั้งหลาย ย่อมเป็นที่พอใจ ปกปักรักษา หมู่มนุษย์ทั้งหลายเห็นแล้วก็ชื่นเย็นตา อยากอยู่ใกล้ และได้ขึ้นชื่อว่าได้ทำตามคำสั่งสอนพุทธเจ้า จิตใจของเฮาเด้ โล่งโปร่ง เป็นความลึกลับอันหนึ่งที่เฮ็ดให้เฮา หนึ่ง ได้เสียสละตัวเอง ได้ลดตนเอง ลงมารับใช้ธรรม เนี่ย รับใช้ธรรม ส่งต่อธรรม น้อมนำเข้าไป เป็นการขจัดใจที่สกปรกของเจ้าของนำ นี่อานิสงส์ห้า เห็นบ่ บ่ธรรมดาเด้ สิ่งเหล่านี้ อันปรมัตถะนี่คือทุ่มเททั้งชีวิตล่ะ คือเขาเรียกว่าถวายหัวให้เลย ตัดคอบูชา มันก็บ่ได้มีความหมายว่าไปตัดคอเอาให้ดอก บ่ได้ตัดหัวให้แบบนั้น จักว่าล่ะ ทุ่มเทเบิดชีวิตจิตใจ ชีวิตนี้ จิตใจนี้ ร่างกายนี้ ให้ทั้งเบิดเลย เบิดทั้งสาม ทั้งทานบารมี ทั้งทานอุปปารมี และปรมัตถบารมี พวกนี้มันเป็นปรมัตถะ ทุ่มเทให้เบิด บ่ว่าสิเทิงแรงกาย เทิงสิ่งของ จิตใจ ทุ่มเททุกอย่าง เพื่อสิน้อมนำให้ทุกคนเข้ามาเห็นความจริงนั่นแหละ ว่าแต่ละคนแต่ละคนสามารถเข้ามาพิสูจน์ตัวเองได้ บ่แม่นมาพิสูจน์ผู้อื่นดอก พิสูจน์เจ้าของ คนสกปรก เห็นความสกปรกก็เป็นเรื่องธรรมดา จักว่าสกปรก อย่างเช่น เอาง่ายๆ คือเฮาเห็นขยะ กล่องนม ขวดน้ำ แก้วน้ำพลาสติก หรือถุงพลาสติก เศษกระเบื้องแตกหัก มันกระจัดกระจาย หรือว่ามันเบิ่งแล้วนั่นน่ะ ถ้าคนสะอาด สิรู้สึกว่าบ่สะอาด แต่ถ้าคนสกปรก สิเป็นปกติ จักว่า สิเป็นธรรมดา ธรรมดา เพราะว่าเขาคลุกคลีอยู่กับความสกปรก จั่งซั้น แต่คนสะอาดเบิ่งแล้วบ่ได้ เนี่ย เขาสิจัดระเบียบในตัวเองของเขาเอง และมันก็เป็นการน้อมนำในการละกิเลสเจ้าของพร้อมเด้ มันธรรมดาเด้ เป็นตัวอย่างที่ดี เป็นตัวอย่าง เป็นบุคคลที่ควรเอาอย่าง เนี่ย จั่งซั้น ถ้าเก็บปัดกวาดแล้วก็ดี แล้วก็พวกเฮานั่น เน้นให้รักกันดุจดังแขนขาอวัยวะเดียวกันเด้อ บ่ให้ชิง บ่ให้เด่น กินก่อนเอา อย่าเอาก่อนกิน ส่วนมากมันจะเอาก่อนกิน กินแล้วก็เอาอีก เข้าใจบ่ล่ะ กินนำกันเสมอกันเบิดแล้ว เลยจั่งแบ่งปันไป นำไปกินแต่บ้าน บ่เป็นหยังนะ คือต้นไม้เฮาปลูกนั่นแหละ เฮาก็ยังปลูกเสมอเบิดทั้งคนและสัตว์กินนำกันได้ ต้นไม้ที่เฮาปลูก เป็นผลหมากรากไม้ที่อยู่ในนี้ โดยตั้งใจ โดยอธิษฐานไว้ โดยสัจจะไว้ คือว่าปลูกให้เป็นทาน บ่ต้องขอก็เอานำไปกินได้เลย เฮาปลูกให้เป็นทานอยู่แล้ว ผู้ใดเห็นหมากม่วงอยู่ไส ไผอยากกินก็เก็บไปกินได้เลย หมากม่วง หมากมี่ หมากลิ้นจี่ หมากลำไย หยังก็ตามที่มันเป็นพืช นำไปกินได้เลย บ่ให้แต่สัตว์ มันเป็นเขตอภัยทาน เข้าใจบ่ล่ะ อันนี้บ่ให้ อันนี้ เห็นนั่น ฮังมดแดงเป็นตาแงจั่งซี้ ก็บ่ได้ให้เด้ บ่ได้ให้ พวกนี้ พวกเห็ด พวกหน่อไม้ หรือพืชทั้งหลาย เอาได้ทั้งนั้น บ่ต้องขอ เอาเลย อยากอยู่ไสกัดกินหม่องหั้นโลด จั่งซี้ นี่แหละ จั่งว่าเฮาเฮ็ดให้เบิ่งเป็นตัวอย่าง ทานมันเป็นเบื้องต้น จนถึงที่สุดได้เด้ ทาน คือเฮาปลูกต้นไม้จั่งซี้ ถ้าว่าเป็นทานก็ให้ทานจริงๆ พวกมดแมง พวกเพลี้ย พวกแมลงกัดใบจั่งซี้ ก็บ่ให้ไปนำยา บ่ให้ไปนำสิ่งทั้งหลายมาไล่มาฆ่ามันเด้ ปล่อยมันกินโลด มันกินส่ำใด แต่เฮาก็ยังอยากกินเนาะ นี่ให้เห็นลุ่มลึกเข้าไป เห็นเขาเด้อ เฮาก็ยังอยากกิน นี่แหละจะบอกว่าให้มาละความเคยชินของเจ้าของเองเด้อ แต่กี้เฮาปลูกอยู่บ้านเฮา เฮือนเฮา ปลูกบักถั่ว ปลูกบักพริก ปลูกหยังก็แล้วแต่ ว่าแต่เพลี้ยขึ้น โอ้ย คิดถึงโลด คิดถึงหยัง ยาฆ่าแมลง นี่แหละ ทุกคนเข้ามาในวัดแล้วบัดนี้ พอไปเห็นเพลี้ยกินบักถั่วบักแตงหรือบักอึหยังน่ะ คิดถึงอยู่บ่ นั่นแหละ เอิ้นว่าให้ฝืน นี่คือเฮาต้องทำทาน ทานมันเบิดโลด สัตว์กับคนกันเดียวกันนั่นแหละ จักว่าล่ะ เจ้าของเองนั่นแหละ อันนี้ก็ดี เขาก็อยากกินคือกันนั่นแหละ ปลูกเขากินโลด บ่พอส่ำใดดอก อย่าไปเป็นมดแดงเฝ้าบักม่วงหลายเถาะ หลายคนอยู่เด้อ ที่บ่เข้าใจ ความเป็นมาของสัตว์เดรัจฉานที่มันเฝ้าบักม่วงน่ะนะ มันเป็นหยังล่ะ มันก็หวงแนวมื้อนี้แหละ อยากว่าล่ะ เป็นลักษณะนี้ พวกนั้นจากหนักมาหาเบา หนักคือมหาอเวจี ไหลขึ้นมา ลดหย่อนผ่อนโทษลงมาเรื่อยๆ หลายอสงไขย บ่แม่นน้อยๆ เด้ที่เว้ามา กว่าสิได้เป็นมดแดง เบ้ย ลำบากอยู่เด้ ผู้ใดอยากเป็นก็หวงนั่นหวงนี่เด้อ มันบ่ได้เป็นง่ายๆ เด้ เจ้าต้องเห็นแก่ตัว เป็นธรรมดาบ่ ตกนรกซะก่อน จั่งมาเป็นเปรตอีก 12 ชนิด แล้วก็ในบริวารแห่งนรกแต่ละเขตแดนในการทรมานเนี่ย 2,000 2,000 2,000 2,000 อะไรทั้งเบิดนั่นน่ะ แปดขุม บอกง่ายๆ เข้าใจง่าย แปดขุม ขุมละ 2,000 เป็นเท่าใดล่ะ เนาะ เปรตอีก 12 ชนิดนะ แล้วก็สัตว์เดรัจฉานอีก อาจจะทุกชนิดก็ได้ กว่าสิได้เป็นคน พวกเฮามันลอดตะแกรงมาแล้วเด้อ แต่เฮาสิเปรียบทับสรรพสัตว์ทั้งหลายทั้งเบิดทั้งสิ้นทั้งมวลเลยนี่ เปรียบดุจดังท้องฟ้า เปรียบดุจดังจักรวาล แต่ว่าคนที่เป็นมนุษย์แท้ๆ นี่ เปรียบดุจดังว่าปลายเข็ม แล้วคนที่เข้ามาฝึกหัดปฏิบัติแท้ๆ นี่ สิถึงพระนิพพานแม้แต่คนหนึ่งคนหนึ่งนี่แหม น้อยกว่าปลายเข็มอีกเด้เนาะ คิดเบิ่งดีๆ เด้อ ปวกในโลกนี้มีเท่าใด มดแดงในโลกนี้มีเท่าใด สัตว์ทั้งหลายที่เฮามองเห็นอยู่นี่ สังเสชะบางชนิดที่เป็นตัวยืดๆ นั่นน่ะ เนือบๆ เยือบๆ ไปนั่นน่ะ อยู่ในระหว่างชั้นของดินแต่ละชั้นแต่ละชั้นเนี่ย โอ้ย มันบ่ธรรมดาเด้ มันมากมายเด้ ขนาดนั้นเฮายังบ่ทันได้เห็นอยู่เนี่ย ผู้ใดอยากเห็นก็ไปเบิ่งตามขี้ก้นแอ่งน้ำ มันสิเป็นเยือบๆ ไปดอก จักมันเอิ้นว่าจั่งใด แต่เฮาเอิ้นภาษาธรรมมันโลด ว่าสังเสชะ เอิ้นตามกำเนิดมัน เป็นจั่งซั้น จักมันสิชื่อว่าจั่งใด มนุษย์สิตั้งว่าจั่งใด เฮาตั้งบ่เป็น มันหลาย แล้วก็อยู่ในชั้นดินแต่ละชั้น แต่ละชั้น แต่ละชั้นเด้อ บ่ธรรมดาเด้อ พวกเจ้างงว่า เขาขุดเจาะน้ำบาดาลเนาะ 100 เมตร 200 เมตร มันมีอันสิจักแท่ได้จั่งใดซั่น นั่นแหละ คิดเบิ่งเอา เกิด ซึมอยู่ทุกหย่อมหญ้า ซึมอยู่ทุกแผ่นดินเด้ ทุกอณูเด้ อยากเป็นแบบนั้นบ่ เนาะ ถ้าบ่อยากเป็นแบบนั้นก็หันเข้ามาเบิ่งความเห็นแก่ตัวของเจ้าของเด้อ สละความเห็นแก่ตัวนะ สละความเห็นแก่ตัว เนี่ย ทานน่ะ นี่มันมหาทานน่ะ ทานที่แรก ทานเป็นเจ้าของก่อน ฟังไปฟังมา โอ้ กูบ่เอาดีกว่าเลย จักบ่ล่ะ ทานที่แรก คนบ่ฮู้จักคือว่านั่นแหละ คนบ่ฟังพุทธะแท้ๆ ทานของภายนอก นำสู่ภายใน โดยการทานกำลังแรงงานร่างกายแห่งตนเอง นำเข้าสู่ทานอันเป็นปรมัตถะ ทานความเห็นแก่ตัว อภัยทาน หรือทุกสิ่งทุกอย่างคือทานโลภ ทานโกรธ ทานหลง ถ้าทานโลภตัวเดียวแล้วมันก็เบิดเท่านั้นแหละ มันมีหยังดอก ทานราคะ ทานตัณหานะ มันก็เบิดเท่านั้นแหละ จากทานก้าวแรกเข้ามาสู่ทานบารมีธรรมดา เพื่อให้ก่อเกิดกำลังใจ ยกขึ้นไปสู่สูงครับ เป็นอุปปารมี ย่อมสละตัวเอง สละตัณหาออกมาเพื่อที่ทำเพื่อสาธารณะ ในสูงสุดท้ายแล้วก็สละทั้งเบิดเลยในความเห็นแก่ตัว สละตัว สละตน มันก็เป็นถึงที่สุดได้ทันแหละ บ่ได้ยากดอก อย่าไปคิดยาก จั่งว่าปีกของพุทธะกว้างใหญ่ สามารถต้อนรับทุกคนให้เข้ามาพิสูจน์ความจริงแห่งตนได้ทั้งเบิดนั่นแหละ พิสูจน์ตัวเองเด้ บ่แม่นพิสูจน์ผู้อื่น เอาล่ะ พอ